เป็นเบลอครับ เป็นเบลอ ดำต่อ 8 7.5 ลองนะ ดำต่อ 8 7.5 ลองนะ ดำต่อ 8 7.5 ลอง ดำต่อ 9 8.5 ลองนะ ดำต่อ 9 8.5 ลองนะ ดำต่อ 9 8.5 ลองนะ พี่เลี้ยงควายดำครับ พี่แขกควายดำครับ บนล็อกเงียบนะ บนล็อกเงียบนะ ไม่มีใครเล่นนะ ตัวแดงตั้งเขานะ ตัวแดงตั้งเขานะ ดำก็เงืดจวนเลยมิกเออ เงืดซ้ายเงืดขวา เงืดซ้ายเงืดขวา หนังสองตัว เวลาชนผ่านไปแล้ว 5 นาทีนะ เวลาชนผ่านไปแล้ว 5 นาทีนะ ยังไม่ชนกันนะ ยังไม่ชนนะ ราคาอยู่ทุกทางนะครับ ทุกทาง ยอดทรนงนะครับ หรือว่าขุนโจรนะครับ ตัวท้ายกองเลยนะ ตัวแดงตัวรองก็ลังสาดปลาน ลังสาด ภูเขาน้ำแข็งนะ เอา ชนไม่ชน ไอ้ดำทักทายเลย ดำทักทายเลย ไอ้แดงทิ่มสวนไป ไอ้ดำทิ่มสวนไป ไอ้แดงก็ทิ่มสวนไป ไอ้ดำอัดเลย ดำต่อ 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 เอา แดงว่ามึงเปิดก่อนนะ ดำต่อ 7 เลย ดำต่อ 7 เลย ดำต่อ 7 เอาแล้ว เอาแล้ว ไม่ชนแล้วนะ ไม่ชนแล้วนะ ดำต่อยนะ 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 เอา ไอ้แดงอัดไป แดงอัดไป ไอ้แดงจุก ไอ้แดงวิดไป แดงอัดไป เอา ดำอัดหลบมา แดงอัดไป แดงอัดไป ต่อ แดงต่อ แดงต่อ แล้วมาวัวตรงแล้วนะ ไอ้แดงวิดเลี้ยวไป วัวตรง ดำถือเขา แดงคม ไอ้แดงวิด ดำต่อ 7 ดำต่อ 7 6 ต่อแล้ว 6 ต่อแล้ว 6 ต่อแล้ว เฮ้ย เลี้ยวกัน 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 ไอ้ดำต่อ ดำต่อ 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 ปอนไหม ปอน ปอนไหม ปอน โอ้ย ดำขวาหลบ ไอ้แดงต่อมั่ง แดงต่อมั่ง แล้วมาวัวตรง ยังนะ ยังนะ ตัวแดงยิงนะ ตัวแดงยิงนะ แดงต่อมั่ง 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 ไอ้ดำขวาหลบไปแล้ว โอ้ย แหลกข้างอร่อย คู่นี้ แหลกข้างอร่อย ดำเข้ากลาง ดำต่อ ดำต่อ ดำแทง วัวตรง วัวตรง ไอ้แดงแทง เอา ต่อหนักทั้งคู่นะ ต่อหนักทั้งคู่นะ แล้วว่าจังหวะกวัดเลี้ยวนี่พาวัวพาตัวดีกันทั้งสองตัวเลยนะ ดำต่อ ดำต่อ ไอ้ดำคม ไอ้แดงวิดไป 8 นาทีนะ 8 นาทีผ่านนะ 8 นาทีผ่านนะ ดำต่อ 7 นะ ดำต่อ 7 ดำต่อ 7 ดำต่อ 7 เอา แดงต่อแล้ว แดงต่อแล้ว ไอ้ดำหลุดแล้วมาวัวตรง ไอ้ดำผลัก เผลอไม่ได้นะ ต่อหนักทั้งคู่เลย พี่เอ้ย คู่นี้ เป็นวัวแพ้ใหม่กันทั้งสองตัวนะ เป็นวัวแพ้ใหม่กันทั้งสองตัวนะ ราคาอยู่ทุกทาง ยอดทรนง ไอ้ขุนโจรนะครับ ขวามือนะ ตัวแดงตัวรอง ลังสาด ปราบวิชา ดาราชัยนะครับ หรือว่าภูเขาน้ำแข็งนะ เป็นตัวรองนะ ต่อ แดงต่อ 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 ยังนะ ยังนะ ต่อกลางหนักกันทั้งคู่เลย เอ้ย ต่อกลางหนักกันทั้งคู่ ใครพลาดโดนแน่คู่นี้ ไอ้แดงแทง ไอ้แดงแทง ไอ้ดำมาเบลอ เอา ดำถือเขาหลุดมาครับ ดำต่อขาวไปรอง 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 เบียดเบอร์ดำแล้วนะ เบียดเบอร์ดำนะ เบียดเบอร์ดำนะ ราคาขึ้นมาเบียดแล้วนะ ตอนนี้นะ ขาวรองครับ เบอร์ดำขาวรอง เบอร์ดำขาวรอง ดำถือเขากินมาเล็กน้อยครับ ไอ้แดงวิทย์ ไอ้แดงต่อ ยังนะ ยังนะ ลบมาหัวตรงแล้ว ไอ้แดงจุก ไอ้แดงจุก ไอ้แดงต่อ ไอ้แดงพาไป แดงพาไป ยังนะ ยังต่อไม่ได้นะ ยังต่อไม่ได้นะ ขาวรองครับ เบอร์ดำขาวรอง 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 ดำต่อขาว ขาวรองครับ ขาวรอง ขาวรอง เบอร์ดำขาวรอง เบอร์ดำขาวรอง จบจากคู่นี้เป็นคู่หลานนะ จบจากคู่นี้เป็นคู่หลานนะ จะเป็นไง ไอ้ดำโคม ไอ้แดงวิทย์ไป ขาวรองนะ เบอร์ดำนะ เบอร์ดำนะ ราคาอยู่ดำนะ ดุกด้าง ยอดทรนงนะ เลยคนโจรดอกขวามือนะ ดำถือเขานะ เอา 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 เอ้ย ดำมีเข้ากลาง เสี้ยวกลางกันทั้งสองตัวนะ คู่นี้นะ ดำต่อขาวไปรองครับ ดำต่อขาวไปรองครับ ดำต่อขาวไปรอง กลุ่มวัวถือเขานะ 10 นาทีผ่านนะ 10 นาทีผ่านนะ ใครต่อใครครับ คู่นี้ ใครต่อใครจะมีครับ ใครปาดวัวเหลือถูกแน่นะ มีคู่นี้ เวลาชนผ่านแล้ว 10 นาทีนะ ดำต่อขาวไปรองนะ ดำต่อขาวไปรองนะ ไอ้แดงวิทย์ไปแล้ว แดงวิทย์ไปแล้ว คู่ที่ 4 เอ้ย คู่ที่ 5 นะ คู่นี้คู่ที่ 5 นะ จบจากคู่นี้ก็เหลือวัวอีกสามคู่ ไอ้ดำขาว อ๋อ ไอ้แดงโคม ขาวต่อ ขาวต่อ ดำต่อขาว ดำต่อขาว ตัวแดงเจียวเล็ดนะ ตัวแดงเจียวเล็ดนะ แดงเข้ากลาง แดงจุก แดงท่อ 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 แดงพาไป ไอ้แดงวิทย์ไป หัวตรง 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 ยังท่อไม่ได้นะ ที่หูตัวแดงมีแผลมีเลือดเหมือนกันนะ ที่หูตัวแดงมีแผลมีเลือดนะ ดำต่อแปด ดำต่อแปด เอา ไอ้แดงวิทย์ไป ดำถือเขาแล้วนะ ดำถือเขาแล้วนะ ดำต่อเจ็ดครับ ดำต่อเจ็ด ดำต่อเจ็ด ดำต่อเจ็ดนะ ดำต่อเจ็ดนะ เพราะว่ากุมเขาแล้วนะ ตัวดำปั๊มหญ้ากลางนะ เอา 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 ไอ้แดงท่อเลย แดงท่อเลย หัวตรง ไอ้ดำโคม ไอ้แดงวิทย์ไปแล้ว นี่ใครพลาด วัวเหลือโดนแน่นอน แต่เป็นเออ ดำต่อเจ็ดนะ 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 เอา ไอ้แดงวิทย์เลี้ยวไป ยังนะ ยังนะ แปดรอง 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 ไอ้แดงทิ่มไป ดำถือเขาแล้ว ราคายังอยู่ดำนะ แปดมีทั้งต่อทั้งรองนะ แปดมีทั้งต่อทั้งรองนะ ดำต่อนะ ดำ ราคาอยู่ดำนะ ดำต่อขาวไปรองนะ ดำต่อขาวไปรอง ไอ้ดำเคลียร์ ไอ้แดงอัดไป ดำต่อขาวไปรองนะ ดำต่อขาวไปรอง ไอ้ดำก้ม เอา ไอ้ดำ ไอ้แดงอัดไป แดงอัดไป ดำเข้ารองครับ เบอร์ดำเข้ารอง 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 เอา แดงอัดมา แดงอัดมา เอ้ย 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 ไอ้แดงเข้ากลาง แดงจุก แดงต่อ แดงต่อ หัวตรง หัวตรง ดำถือเขานะ ดำถือเขาแล้วนะ ราคาพลิกมาอยู่แดงแล้วนะครับ ราคาพลิกมาอยู่แดงแล้วนะครับ แดงต่อ 8 นะ แดงต่อ 8 นะ แดงต่อ 8 นะ แดง 8 ต่อ แดง 8 ต่อ ดำถือเขานะ ดำถือเขาลุ้นมานะ ราคาอยู่แดงนะ ตอนนี้ราคาอยู่แดงนะ 7 ต่อนะ แดงต่อ 7 นะ แดงต่อ 7 นะ แดงต่อ 7 นะ ไอ้แดงก้ม เอา เอา ดำมาเลย ประเภทเหนียวแน่นทั้งสองตัวเลยนะ วัวคู่นี้นะ เอา แดงเข้ากลาง แดงต่อ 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 เอ้ย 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 ดำมาเลย ดำมา แดงต่อ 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 ดำวิ่ง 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 แดงได้มาเดียว แดงได้มาเดียว ทีเดียวตกใจนะ จังหวะนั้นไอ้ดำตกใจนะ แดงได้มาเดียวเลย แดงได้มาเดียวเลย แดงได้มาเดียว แดงแป้งครับ ตัวดำเดินการรถไปต่อหัวลาวนะ ตัวดำเดินการรถไปต่อหัวลาว ไม่ต่อหัวดีนะ อย่าเคาะ อย่าเคาะ กองสัน กองสัน กองสัน